哎呦我的妈！একদম ফুটিত মানে কব নোৱাৰা হৈ আছে আৰু গতিকে মানে গোটেই মানে এক্সাইট হৈ আছে একদম হ্যাঁ মানুহ মানে অলপ পিছত পাবহি নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে বৰ্ডলৈ এম এছ ব্লগ বৰ্ডলৈ এম এছ ব্লগৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ পোনপ্ৰথমে আপোনালোকক ক'ব বিচাৰিছোঁ যে আজি যে বেলুনবোৰ ফুলাই থকা ফুলাই পেলাই লগাই থোৱা দেখিছে আপোনালোকে ভাবিছে নিশ্চয় ভাবিছে চাগে আজি কাৰোবাৰ বাৰ্থডে আছে একচুৱেলি বাৰ্থডে নহয় কিন্তু বাৰ্থডে নহয় কি হ'ল একদম বাৰ্থডেতকৈ মানে আজি ওপৰৰ এটা মানে অনুষ্ঠান আছে আজি মানে বহুত ডাঙৰ আনন্দ দিন মানে আজি একদম পুৰা আনন্দ দিন গতিকে সেইটো কাৰণে আমি বেলুন চেলুন মোৰ লগাইছোঁ কিয় কাৰণে বেলুন লগাইছোঁ আপোনালোকক কৈ দিছোঁ আৰু একচুৱেলি আমাৰ ঘৰলৈ আজি মানে নতুন সদস্য আহিব আৰু গাঁও ভাগৰ নতুন সদস্য আপোনালোকক ভিডিঅ'টো সেইফালে চালে গম পাব আৰু ল'ৰা নাই ছোৱালী আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চালে আপোনালোকে গম পাব গতিকে যদি ভিডিঅ'টো চাই ভাল পায় আপোনালোকে লাইক কমেণ্ট চেয়াৰ ছাবস্ক্ৰাইব কৰিব যাতে আকৌ নেক্সট আকৌ এটা ভিডিঅ' আপোনালোকলৈকে প্ৰস্তুত কৰিব পাৰোঁ বন্ধুসকল এতিয়া দেৰি নকৰোঁ ব'লক যাওঁ ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া ঘৰলৈ যে নাতিনি আহিব কিবা ক'ব নি কিমান সময় পাওঁ বুলি কৈছে গম পাই নি গম নাপায় একদম মনত মানে উখুল টুকুল কৰি আছে ন কেতিয়াবা বহি কেতিয়াবা বহি ঠিক আছে ৰাস্তালৈ চাই আছে মানে গেটলে কেতিয়া আহিব কেতিয়া আহিব এতিয়া আহি পাবহি আৰু বেছি সময় নাই বাৰু তথাপিতো পিছত আহি পোৱাৰ লগে লগে আমি ভিডিঅ'টো আকৌ ষ্টাৰ্ট কৰি দিম এতিয়া এইখন ৰাখি দিছো এনে মনটো একদম ফূৰ্তি লাগি আছে ঠিক আছে মোক কলিজাজনী গাতে মুস্কুৰাতে খুশিয়া দেতী হ্যায় দুখ লে লেতি হ্যায় মা কি মমতা কা মোল না কোই নগমে গাতি হ্যায় সুখ বরসাতি হ্যায় মা কে জ্যাসা তো বোল না কোই তই যে খবৰ এটা লওঁ নকৰিলি যে এই খবৰ এটা নললে ন জনাই নাছিলে নি অ মিনতি কি মুখখন লুকুৱাই দিছ যে কেলে খা আকৌ কিবা এটা খা আকৌ খা নব ভণ্টিক মাতিলি নাই নাই মদা কালি মোক কিমান কৈছে বোলে নবৌয়ে খবৰ এটা ল'বলৈ নাহিলে বোলে চবকে ৰখাই থৈছো কালি কালি মই হেৰিয়লৈ যাওঁ নে জনাৰ কথা সুধিছে ন বোলে জনাই খবৰ এটা লোৱাহি নাই আকৌ আজি আজি নবৌ কথা সুধিছে এতিয়া আজিৰ পৰা ছোৱালী মাক হ'ল কিবা ক'ব নি এয়া হৈছে বাপেক তই একো নকয় খালি কোনেও তই নবৌ এষাৰ কোৱা ভণ্টি ভণ্টিজনীৰ কথা কিবা এটা কোৱা কোৱা হা লগত খেলিবলৈ লৈ যাবি নাই নিবি হা নিবি তই কুচত ল'বি নাই হা ভালকে কয় আকৌ পিছত নল'লে কিন্তু ইয়াত চব মই দেখাই দিম আকৌ পিছত হা ল'বি অঁ কেনেকৈ ল'বি কেনেকৈ ল'বি আকৌ মোক দেখাই দিওঁ এই মিঠাইকেইটাকে লৈ দেখাই দিওঁ মই তেওঁ গম পাই যাওঁ দেখাই দে
Neka. Neka mau beli apa dia? Neka kok? Kenapa lu udah beli neka? Nomor yang di lasku itu dia korban tuh gitu. Mana kau boleh dia? Mohon di bawah kita kau bani. Kuah, gimana kuah? Gimana nuko ini? Ini kau bawa? Gimana kau nuko? Aku mana kau bawa? No comment beli kau dia. No comment. No. No comment. Kena gimana kau nuko? Eh, ada kau boleh kau. Kau dijawab ni? Jawab ni? Jawab ni? Oh. Nah, ini kan ni kibai kibai kau leh. Tuh tapi tu dia aku kibai kau ni. Ini dia kau kau. Nanti ni kau kibai kau kaya kau. Nanti ni aku dah balik kau leh dengan kau kau. Kibai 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 tadi dia kibai tadi. Aduh ada. Oh aduh ada. Kibai mana kau dia? Balik kau leh dengan kau juga. Kadu suka. Ini. Dah masuk dah. Ini buat mana? Bukan mana ini dah hidup itu awak. Ini buat kepala ni dia. Dia kan. Ini buat kepala macam mana? Bukan. Nanti ni kau kepala kau. Loki, ahisen, kau lelau, mau montu pelagi sen, montu lagi sen. Isu yang pelak, kau lelau, kau mana itu? Kui. Dangu dihukum, kau dangu dihukum. Ia bukan kita mampat. Gimana no? Aku nak kiko mak. Kau kau nak tepat nak kiko. Kau kau nak belunoh ini. No, mau mau akibat dim. Krishna Prabhu Govind Krishna Bhagavadeva He Purna Krishna Bhagavan Prabhu He Kum Hakul Kotha Apani Janiya Sai E Ghakana Swali Nai Kya Mahalakhe Swali Akan Ghakana Ahi Sai Pampita Jan Bhagai Kukhala Rai Kya Kui Mura Sulya Khaman Aikini Jan Pampita Rakhi Balaga Agatan Din Gita Jan Aha Kuna Hakul Hulai Vedanta Balaga Ama Hakul Mura Mateo भगवान तो जन की पाप हुई धागे को खोले रखे पड़ गए ये मोरा कामना बोरी माते फकोल के जन भक्ति बन गए हैं धागे को खोले रखी ना उन्हें आज उन्हें बोलो आज उन्हें दिया मंदिर ले हमने कैसे लकी हो लकी हो इधर कैसे महेश की बात को इधर बहुत भाल लगी से ताई हाँ ताई भाल भाले को खोले डांगोर हो भाल के पौधे को नहीं डांगोर मनु हो ये तो यारों अब बोमा के की बात कौन ही हो बोमा के कौन की बात है भाले से है ना भाले से आरु अकल भाले से बिल्कुल है जो मने ओ हमारे स्वाली नहीं क्या हमारे स्वाली है जो नहीं हो समाले से भाले से ना अनंदो मुहान अनंदो आह लास्ट टाइम मार को खुद Mak ini kan mama aku putola he kuno sana. Oh, mak aku putola kuno. Eh, hamoni kau itu? Tapi tuh ini bondi jalan lu sila nih. Bondi jalan lu aine. Hospital lu sila. Yan nai lu. Tiga. Tidak, kami video tu iman dah hamoni kau itu. Okay. Aku kail kuatai mana? Kail le? Kuatai. Kuatai mana? Tiga. Siapa ya? Tapi video dah kamu ni pergi sana, iman deh.